ส่งต่อบุญ ช่วยกันสนับสนุนช่องธรรมะวัดป่าหนองไฮท่าเมือง ด้วยการกดไลค์ กดแชร์ และคอมเมนต์ เพื่อเปิดการมองเห็น ขอขอบพระคุณครับ เช้ามื้อนี้ก็ได้เว้าเรื่อง สิเว้าเรื่องทานของท่านผู้รู้ ผู้รู้เด้จั่งสิเฮ็ดเป็น คันผู้บ่รู้เฮ็ดบ่เป็น เฮ็ดบ่ได้ส่ำนี้ ส่ำนี้คือส่ำใดว่าซั่น ของกินของทานของเฮานี่ เวลาเฮาสิไปให้ทานนี่ ข้อที่แรกเพิ่นว่าให้ของสะอาดเด้ ให้ของสะอาด ของมันสิสะอาดได้จั่งใดว่าซั่น มันก็สะอาดมาแต่ใจพุ้นเด้ มันสะอาดมาแต่ใจ อาตมาภาพเห็นโยมแม่ โยมแม่เพิ่นสิไปจังหัน เพิ่นสิไปจังหัน เพิ่นสิเฮ็ดไว้เลย เฮ็ดอาหารไว้สองสำรับ สำรับนี่แม่สิเอาไปจังหันเด้อ สำรับนี่พวกหมู่เจ้ากิน จั่งซี้นะ เพิ่นเฮ็ดไว้ เพิ่นเฮ็ดด้วยความภาคความเพียร ให้ของสะอาด ให้ของสะอาด ของกินของทานเฮานั่น ให้มันเป็นของสะอาด บ่สักแต่ว่าให้ซื่อๆ เด้ บ่สักแต่ว่าให้ซื่อๆ บาดนี้ข้อที่สองเด้ ข้อที่สอง ให้ของปาณีต ว่าซั่น ให้ของปาณีต นอกจากสิสะอาดแล้ว ยังให้ของปาณีตอีกด้วย ให้ของปาณีตก็คือ เป็นของฉันก็ดี เป็นของใช้ก็ดี ให้ของที่ปาณีตขึ้น ปาณีตขึ้น คืออย่างไปฉันบิณฑบาตอยู่บ้านโยมคนหนึ่งเนาะ โยมคนนั้นก็เป็นโยมที่ทำบุญให้ทานอยู่เป็นประจำเด้ ทำบุญให้ทานอยู่เป็นประจำ แล้วก็บ่แม่นเฉพาะวัดเฮา หรือว่าวัดใดๆ ก็ว่าแม่นหลายวัดเนี่ย ที่ไปเห็นลาวไปทำบุญให้ทาน อย่างบุญกฐิน บุญผ้าป่าจั่งซี้ ก็จะเห็นลาว บุญฟังเทศน์ฟังธรรมจั่งซี้ละ โดยเฉพาะอยู่วัดใหญ่ วัดหนองป่าพง ก็นิมนต์ครูบาอาจารย์ไปรับทาน มีพระเดชพระคุณหลวงพ่อวัดหนองป่าพงเป็นประธาน ครั้งนั้นน่ะ อาตมาภาพก็เลยได้ไปฉันบิณฑบาตนำ ก็มีส่วนร่วม ก็ไปเห็นอาหารที่เอามาถวายพระนั่น เอามาถวายพระ เตรียมถวายพระนั่น ผู้เพิ่นเคยกินอาหารภัตตาคาร เพิ่นว่าปานอยู่ภัตตาคาร ว่าซั่นว่า ก็คือเฮ็ดละเอียด เฮ็ดละเอียดทุกอย่างเลย ละเอียดปาณีตนั่นนะ ละเอียดปาณีต หนึ่งละสะอาด สองปาณีต สามให้ตามกาล ให้ตามกาลก็คืออย่างพ่อบุญทรงทำนี่ละ พ่อบุญทรงหรือว่าพ่ออำคาทำทุกปีนี่เป็นกาลของเฮาเด้ เป็นกาลของเฮาที่เฮาตั้งขึ้นมา ตั้งขึ้นมาพอครบรอบปีแล้ว ครบรอบปีแล้วเฮาก็สิทำบุญจั่งซี้นะ สิทำบุญในช่วงของการส่งท้ายปีใหม่ต้อนรับ ส่งท้ายปีเก่าต้อนรับปีใหม่ เฮาก็สิทำบุญ คือทำตามกาล แต่องค์สมเด็จพระสัมมาสัมพุทธเจ้าตรัสไว้นั่นก็คือให้ตามกาลนี่คือให้แก่ผู้ใด ให้แก่ผู้มาถึงแล้ว ผู้มาถึงแล้วอาจจะเป็นพระก็ได้ อาจสิเป็นโยมก็ได้เด้ ผู้มาถึงแล้วนั่นคือเพิ่นบ่มีเด้ เพิ่นมาฮอดเฮานั่น คือเพิ่นบ่ทันพอเด้ เพิ่นจึงมาฮอดเฮา คันเพิ่นมาฮอดเฮาแล้ว สมมุติว่าคนทุกข์คนยากเนาะ คนทุกข์คนยาก มาฮอดเฮือนฮอดซานเฮา โอ้ย ขอน้ำกินแหน่พ่อ ขอข้าวกินแหน่แม่ จั่งซี้ ผู้จั่งซั้น คันเฮาให้เพิ่นได้นั่น ใจเฮานี่ฟูเด้ ใจเฮานี่ฟู ใจเฮาอิ่ม ใจเฮาเต็ม ถึงเวลาเฮาขาดแคลนขัดสนมา มันก็มีคนซ่อย เพราะหยัง เพราะอานิสงส์ผลบุญผลทานที่เฮาให้แก่ผู้มาถึงแล้ว สอง ให้แก่ผู้เตรียมจะไป เตรียมจะไป คำว่าเตรียมจะไปนี่ก็คงจะเป็นพระสงฆ์ พระสงฆ์เพิ่นออกจาก เพิ่นจะออกไปธุดงค์จั่งซี้ล่ะ ให้เสบียงเพิ่น เพิ่นไปไกลเนาะ เพิ่นก็มีคนพายเสบียงให้เพิ่น ให้แก่ผู้เตรียมจะไป หรือเพิ่นจะเดินทาง หรือเพิ่นจะเดินทางอย่างไปต่างประเทศจั่งซี้ล่ะ ไปกราบไหว้ ไปกราบไหว้สังเวชนียสถานสี่ตำบล อย่างอาตมาภาพไปผ่านมานี่ล่ะ ไปเมื่อวันที่ 21 22 พฤศจิกายนน่ะ จนฮอดวันที่ 30 ที่ผ่านมาน่ะ ก็มีผู้เตรียมให้เด้ มีผู้ให้ไป มีผู้ให้ค่าเครื่องบิน ให้ผู้ให้ค่ารับรอง มีผู้ออกค่าให้ มีผู้ส่งจั่งซี้นะ เว้าง่ายๆ ก็คือให้แก่ผู้เตรียมจะไป บาดทีนี้ก็ให้ หนึ่ง ให้แก่ผู้มาถึงแล้ว สอง ให้ผู้เตรียมจะไป สาม ให้ยามข้าวยากหมากแพง ให้ยามข้าวยากหมากแพงนี่ก็คือ มันทุกข์มันยากปานใดก็ให้ หรือบ่ซั้นก็ช่วงน่ะ ช่วงมันเกิดสงคราม ช่วงมันเกิดสงครามนี่ ครูบาอาจารย์หลายๆ วัดเพิ่นก็สิเอาของไปให้เด้ เอาของไปให้คนอพยพ หรือบางครั้งบางเทื่อก็เอาไปให้ทหาร คันผู้ลางคนก็สิมองว่ามันบ่ใช่กิจของสงฆ์นะ มันบ่ใช่กิจของสงฆ์เด้ ไปสนับสนุนให้ทหารเขารบกัน มันบ่แม่น ถ้าคิดเบิ่งคักๆ แล้วมันเป็นจิตอนุเคราะห์ มันเป็นจิตอนุเคราะห์ อนุเคราะห์คนอพยพจั่งซี้นะ เขาขาดแคลน เฮาเอาไปให้เขา นั่นน่ะ ให้ด้วยจิตอนุเคราะห์เด้ แล้วบาดทีนี้ก็คืออย่างทหารจั่งซี้ล่ะ เขาขาดแคลนเอาไปให้เขา บ่แม่นว่าเอาไปให้เขาไปรบกันเด้ เอาไปให้เขาขาดแคลน เขาขาดแคลนอาหาร เขาขาดแคลนน้ำ นี่มันคนละส่วนกัน ถ้าคนมองบ่เป็นก็เฮ็ดบ่ได้ ถ้าคนมองเป็นน่ะ มันเป็นส่วนของการสงเคราะห์อนุเคราะห์นั่นน่ะ นี่เป็นการให้ตามกาล บ่ได้ให้ตลอดเด้ ให้แต่ยามเขารบกัน ให้แต่ยามเขาอพยพจั่งซี้เป็นต้น นั่นละคือลักษณะของการให้ตามกาล ให้แก่ผู้มาถึงแล้ว ให้ผู้เตรียมจะไป ให้ยามข้าวยากหมากแพง ให้ผลไม้ใหม่ ให้ข้าวใหม่ ผลไม้ใหม่ ให้ข้าวใหม่ มันก็ช่วงนี้เด้ ช่วงข้าวออกพรรษาเนี่ย ออกพรรษาอ้อยมันก็สุดลำพอดี ออกพรรษาบักฮุ่งมันก็สุกพอดีเป็นหน่วยนะ บักพร้าวจั่งซี้ก็พอดีอ่อนเป็นน้ำจั่งซี้นะ นั่นล่ะคือลักษณะ เฮามีหยังเฮาก็ทานอันนั้นล่ะ คือให้ข้าวใหม่ ให้ผลไม้ใหม่ อย่างข้าวใหม่มานี่ ทางวัดหนองไฮนี่ก็คือมีคนเอาข้าวใหม่ไปให้นะ สองคนสามคนมาแล้วเด้ เพิ่นทานตามกาลเพิ่น เพิ่นรู้จักว่า นี่ล่ะเป็นกาลของเฮาที่จะต้องเฮ็ด จะต้องทำ นี่ ให้ข้าวใหม่ ให้ผลไม้ใหม่นี่คือทานตามกาลเด้อ ทานตามกาลเป็นข้อที่สาม ข้อที่สี่นี่คือให้ของเหมาะ เหมาะนี่เหมาะแก่ผู้ใด เหมาะแก่สมณะชีพราหมณ์ ลางเทื่อเฮาให้ของบ่เหมาะ เพิ่นก็ใช้บ่ได้เด้ เพิ่นใช้บ่ได้ อย่างบางครั้งบางเทื่อเฮาก็คิดว่าสิให้นั่นละ คิดว่าสิให้แล้ว เอามาแล้วเพิ่นใช้บ่ได้ เพิ่นใช้บ่ได้ บ่เป็นประโยชน์กับเพิ่น คืออย่างคุสังฆทานนั่นแหละ คุสังฆทานที่เขาเฮ็ดขายนั่น คันมันเบิดอายุมัน เขาก็ติดอายุใหม่เด้ เขาก็สิเอาคุสังฆทานที่เขาเรียงๆๆๆ ไว้แล้ว อันนี้คนที่ทำงานอยู่ในหั้นเขาเว้าให้ฟัง เขาจะเรียงไว้แล้วเขาจะเบิ่ง พ.ศ. เบิ่งวันที่มัน มันเบิดอายุแล้วก็แกะออก แกะออกแล้วก็ติดเข้าไปใหม่ เพิ่มอายุมันเข้า อันนั้นมันบ่เหมาะแก่พระเด้อ มันบ่เหมาะแก่พระ พระวัดใดมันก็บ่เหมาะดอก คันมันเหมาะนั่นเฮาหามาเองเลย หาของกินของทานมาเองโลด น้อยหลายหยังก็เป็นของเฮา อันนี้พระเพิ่นคือสิใช้ได้นี่ เหมาะกับสำหรับพระเนาะ เหมาะสำหรับพระ คืออย่างมีดโกนนี่เหมาะเด้ เหมาะสำหรับพระ แต่ว่าคันหวีนี่บ่เหมาะสำหรับพระ คันเป็นผ้าไตรจีวรก็เหมาะสำหรับพระ คันเสื้อผ้านี่ก็บ่เหมาะสำหรับพระคือกัน มันจะมาให้เพิ่นเด้ แต่เอามาให้เพิ่นแจกนั่นได้เบิดทุกอย่าง บ่เป็นของผิดศีลผิดธรรม ให้ของเหมาะ ให้ของควร ควรนี่ควรใด ควรแก่สมณะบริโภค อย่างให้เงิน ให้เงินนี่จั่งใดมันจั่งสิควร ก็ควรให้เป็นใบปวารณา นี่ควรเด้ คันให้เพิ่นเป็นใบเลยนี่บ่ควร บ่ควร เอาเงินมานับใส่มือให้เพิ่นนี่บ่ควร บ่ควร อีกอย่างหนึ่งที่อาตมาภาพเคยเว้า แล้วก็ญาติโยมเฮาก็คิดนำกันเด้อ คิดนำกัน คือไปบวช ไปบวช บวชลงจากโบสถ์มานี่ เพิ่นสิมีย่ามห้อยศอกลงมาเด้ เพราะว่าบริขารเพิ่นเด้ เพิ่นได้มาพายบาตร ย่ามห้อยศอกลงมาถ่ายรูป หลังจากลงจากโบสถ์มานี่ โยมสิเอาเงินไปใส่บาตรให้เพิ่น ไปใส่ย่ามให้เพิ่น โยมชาวเฮานี่ล่ะ ชาวพุทธเฮานี่ล่ะ ที่เข้าใจว่าสงเคราะห์พระ แต่ว่ามันบ่ควร มันบ่ควรแก่สมณบริโภค เพราะว่าพระนั่นบวชใหม่นั่นคือพระบริสุทธิ์ บริสุทธิ์จั่งใดว่าซั่น คณะสงฆ์รับรองเอา รับรองเอาแล้วก็ให้อาสนะ อาสนะสุดท้ายนั่งเลย เป็นสงฆ์ในศาสนา ย่างลงมานี่ยังบริสุทธิ์อยู่ แต่ถ้าโยมเอาเงินเข้าไปใส่ในบาตรในย่ามเพิ่นแล้วนั่น คือบ่บริสุทธิ์แล้วนะ เป็นพระมีมลทิน เป็นพระมีมลทิน หรือเว้าง่ายๆ ว่าเป็นพระมีอาบัติแล้ว จั่งซี้เป็นต้นเนาะ ให้ของควรเด้อ เฮาก็เบิ่งดีๆ ของควรบางของก็เป็นอาหารนี่ล่ะ เป็นอาหารการกิน ควรให้ยามมื้อเช้า เช้าไปหาเที่ยง คันบ่ายแล้วบ่ควรก็มีเด้บาด บ่ายแล้วบ่ควร คันบ่ายบ่ควร เฮาก็ให้แต่เช้าไปหาเที่ยง ของเป็นของช่วงบ่ายมันก็สิเป็นอีกส่วนหนึ่งของพระเนาะ ของพระ แต่ว่าพระเนาะ พระมันก็หลาย ในพระในศาสนานี่มันก็หลาย บางเทื่อมันก็บ่บอกเฮาเด้ บ่บอกเฮา บ่สอนเฮา เฮาก็เลยบ่ฮู้ เอาหยังให้เพิ่นก็เอาเบิด เอาเบิด บาดนั้นลางเทื่อเอาไปให้ฮอดจั่งกลางคืน กลางคืนเอาหยังไปให้ เอาอาหารไปถวายพระกลางคืน ยามมื้อแลง หลังจากทำวัตรแล้วก็มาโซ้ยอาหารกัน อันแนวนั้นมันก็บ่ถูกเด้อ มันบ่ควร มันบ่ควรนะ เฮาก็ต้องเลือกให้ เมื่อได้ยินได้ฟังแล้วก็พินิจพิจารณา เฮาให้แนวนี้บ่ควรเด้อ ว่าซั่นว่า นี่แหละคือมันบ่เหมาะบ่ควรแก่สมณบริโภค เฮาก็ต้องเลือกให้ ยามเช้าไปหาเที่ยงก็ควรเป็นอาหาร อันยามบ่ายไปหาค่ำก็ควรเป็นน้ำปานะ น้ำปานะที่ควรเนาะ ที่ควรแก่สมณบริโภค ให้ไปแล้วจิตเลื่อมใส ให้ไปแล้วจิตเลื่อมใส ที่เฮาเฮ็ดอยู่นี่มีจิตเลื่อมใสเป็นเบื้องต้นเด้ มีจิตเลื่อมใสเป็นเบื้องต้น คืออย่างพ่อบุญส่งเนี่ย พ่อบุญส่งเนี่ย เดิมทีเพิ่นจะเป็นคนบ่ค่อยเลื่อมใสในพระพุทธพระธรรมพระสงฆ์เด้ เพิ่นเว้าให้ฟังเนาะ เว้าให้ฟัง เพราะว่าเพิ่นเคยเห็นพระ เคยเห็นพระนั่นเฮ็ดบ่ดี เฮ็ดบ่ถูก เฮ็ดบ่ต้อง ก็เลยว่าพระนี่มันบ่ปานนี้ตั๊วนี่ ว่าซั่น บ่ได้เลื่อมใส ต่อมาพ่ออำคาอาคมเฮานี่ ทำบุญให้ทาน ทำบุญให้ทาน เฮาก็มีการฟังธรรม มีการฟังธรรม พ่อบุญส่งก็ไปฟังธรรมคือกัน แต่บ่หยับเข้าไปใกล้ ว่าซั่นนะ ว่าลาวอยู่ไกล แต่ได้ยิน ได้ยินปีหนึ่งสองปี อ้าว มันแปลกจากที่เฮาคิดเด้ แปลกจากที่เฮาคิด พระมันก็มีหลายพระตั๊ว ว่าซั่น พระผู้เพิ่นประพฤติดีปฏิบัติชอบ ผู้เพิ่นเฮ็ดตามธรรมตามวินัย มันก็มีตั๊วนี่ ว่าซั่น ก็เลยหยับเข้ามา ก็ได้ฟังธรรม พอได้ฟังธรรมเต็มที่แล้วก็นิมนต์บัดตั๊วบาด นิมนต์มาสถานที่ของเจ้าของ เพื่อทำบุญให้ทานบัด ทำก็บ่แม่นทำมื้อหนึ่งมื้อเดียวเด้บัด ทำทุกปี นิมนต์ครอบปีไว้เลย ปีหน้าก็นิมนต์ ปีนี้ก็นิมนต์ จั่งซี้นะ นิมนต์ครอบปีไว้เลย นั่นก็คือความเลื่อมใสมันเกิดขึ้นในจิตในใจของเฮา เลื่อมใสในอันใด เลื่อมใสในคุณของพระพุทธเจ้า เลื่อมใสในคุณของพระธรรม เลื่อมใสในคุณของพระสงฆ์ หรือว่าเลื่อมใสในครูบาอาจารย์ที่ประพฤติปฏิบัตินั่นละ ปฏิบัติ อาตมาภาพนี่ยืนยันเจ้าของว่าเป็นพระปฏิบัติเด้ ยืนยันเจ้าของว่าเป็นพระปฏิบัติ ผู้ใดน่ะเป็นผู้ถาม ไปธุดงค์ ไปธุดงค์น่ะ มีโยมนั่งรถเก๋งมา มาจอดทางหน้า แล้วก็ลงมา ท่านจะไปไหนเจ้าข้า โอ้ อาตมาภาพเดินทางมาจากอุบล เดินไปธุดงค์ก็ไปเรื่อยๆ แหละ ไม่รู้มันจะถึงไหน แล้วโยมมาจากไหน ถาม โยมมาจากกรุงเทพเจ้าข้า โยมมาจากกรุงเทพ แล้วโยมมาอะไร โยมมากรุงเทพ มาจากกรุงเทพก็มากราบครูบาอาจารย์สายปฏิบัติ แถวนี้มีพระปฏิบัติที่ไหนโยม แถวนี้มีพระปฏิบัติที่ไหนโยม อาตมาภาพตอบทันทีเลย ก็อาตมาภาพนี่แหละเป็นพระปฏิบัติ ว่าหยัง เชื่ออยู่ ปฏิบัติจั่งใดว่าซั่น ย่างจากอุบลไปจนฮอดอันอุดรพุ้น มันสิบ่แม่นพระปฏิบัติจั่งใดว่าซั่น เว้าแนวนั้น พระเพิ่นอมยิ้มเด้ พระไปนำอมยิ้ม เพิ่นว่าเพิ่นหัวในใจเพิ่นน่ะ อ้างได้จั่งใดว่าเจ้าของเป็นพระปฏิบัติ ว่าซั่น เฮานั่นเข้าใจว่า พระปฏิบัตินี่ก็คือปฏิบัติเรื่องของกาย เรื่องของวาจา เรื่องของใจ หลังจากเว้าแล้วหั้นก็เลยซี้ไปทางวัดป่าบ้านตาด พุ้นเด้อ พระเดชพระคุณหลวงพ่อวัดป่าบ้านตาดพุ้นละ ที่อยู่ใกล้ที่สุดเนาะ ว่าซั่นว่า จกเงินออกมาได้บาด จกเงินออกมา จกเงินออกมาก็สิถวายพระ ก็สิ มันสามคนก็สิได้ผู้ละ 300 หั้นล่ะ แนมเบิ่ง สี่รูปแหม สี่รูปก็สิได้ผู้ละ 300 เพราะว่าคนสามคนเนาะ มันก็ถวายผู้ละ 100 ละ 100 ละ 100 ไป ผู้ละ 300 ว่าซั่นแหม พระสี่รูป อาตมาภาพรับไม่ได้นะโยม อาตมาภาพรับปัจจัยไม่ได้ แล้วพระอาจารย์ขาดเหลือสิ่งใดตอนนี้ ฮู้จักเด้ ฮู้จักว่าพระอาจารย์ขาดเหลือสิ่งใด ถาม อาตมาภาพน่าจะขาดน้ำ น้ำน่าจะไม่พอ จับกระติกน้ำขึ้นมาสั่นพร้อม น้ำน่าจะหมดแล้ว โยมว่าจั่งใดโยม โยมบอกว่า จะไปซื้อที่ไหนน้อ ไปซื้อที่ไหนน้อ อาตมาภาพคิดในใจ ไปซื้อไสก็ได้ เพราะว่าเจ้ามีรถอยู่นะ เจ้าแล่นไปซื้อทางหน้า ใส่บาตรให้เจ้าก็ได้แล้วนะ คือมีศรัทธาแต่มันขาดปัญญาเนาะ ขาดปัญญา เมื่อจิตมันเลื่อมใสแล้ว บาดนี้ใจต้องเบิกบานนำเด้อ ใจต้องเบิกบานนำ ในเวลาที่เฮาทำบุญให้ทาน อย่าเฮ็ดใจให้มันเศร้าหมองเด้ คันเฮ็ดใจให้มันเศร้าหมอง มันสิดึงเฮาลง มันสิดึงเฮาลง จากบุญเต็ม 100 มันก็เหลือลงมาบ่ถึง 100 เพราะหยังมันจั่งบ่ถึง 100 เพราะใจมันเศร้าหมอง เวลาเฮาสิเฮ็ดบุญนั่น อย่าสิเฮ็ดใจให้เศร้าหมอง อย่าสิไปฮ้ายผู้นั้น อย่าสิไปด่าผู้นี้ อย่าสิไปว่าผู้นั้นผู้นี้ ถ้าไปว่าผู้นั้นผู้นี้ สติมันมาให้มันหยุดโลด อย่าสิให้มันลุกลาม เพราะหยังว่าซั่น ใจเฮามันเศร้าหมอง บุญเฮามันสิบ่ได้เต็มที่ บุญบ่ได้เต็มที่ นั่นล่ะคือทานของท่านผู้รู้เนาะ ทานของท่านผู้รู้นี่มันสิมีอยู่แปดประการ หนึ่ง ให้ของใหม่ สอง ให้ของ หนึ่ง ให้ของสะอาด สอง ให้ของประณีต สาม ให้ตามกาล ให้ตามกาล แล้วก็สี่นี่ก็คือให้ของที่ควร ห้า ให้ของที่เหมาะ หก ให้เป็นนิจนะ ให้เป็นนิจนี่บ่ได้เว้าเนาะ มันกายไป ข้อที่หก ให้เป็นนิจ ให้เป็นนิจนี่มันเป็นจั่งใด ให้เป็นนิจนี่คือให้ทุกวัน ให้ทุกวัน อย่างเฮาให้ปีละเทื่อนี่ถือว่าให้เป็นนิจนะ บางคนหลายปีได้จั่งได้เทื่อหนึ่ง แต่ว่าเฮานี่ได้ปีละเทื่อนี่คือเฮาให้อยู่เป็นนิจ ให้เป็นนิสัยเลย นี่นะ ให้เป็นนิจ ให้แล้วจิตเลื่อมใส ให้แล้วจิตเบิกบาน ข้อที่หกนี่ให้เป็นนิจ ข้อที่เจ็ดเลื่อมใส ข้อที่แปดเบิกบาน วิธีการทำ บัดนี้วิธีการทำที่อาตมาภาพสื่อสารแล้วก็บอกอยู่เรื่อยๆ นะ ทำบุญนี่อย่าลืมหลักมัน หลักมันนี่คือสามประการเด้อ หลักสามประการ หลักสามประการนี่คือพระพุทธ พระธรรม พระสงฆ์นี่ก็อยู่ในใจเฮาแล้ว หนึ่ง การให้ การให้นี่ต้องฝึกไว้เลย อย่างไปบิณฑบาตนี่เป็นการฝึกเด้ เป็นการฝึกโยมให้ได้ใส่บาตร ให้ได้ใส่บาตร อย่างพระไม่ใส่รองเท้า โยมก็ต้องไม่ใส่รองเท้า นี่ก็ฝึกกันเด้นี่ ฝึกกัน คือการให้เนาะ สอง รักษากาย วาจา เอิ้นว่าศีล เดี๋ยวนี้ศีลดีเด้ ศีลเฮาดีดี ดีจั่งใดวะ กายดี วาจาดี ใจเด้บาดนี้ ใจต้องดีนำพร้อมนะ ใจต้องดีนำพร้อมนะ ก็คือภาวนา ภาวนาที่ญาติโยมภาวนา ก็คือเบิ่งลมหายใจเข้าออก อย่างเฮามีพุทโธนี่ ประมาทบ่ได้เด้ ผู้ใดมีพุทโธนี่ เป็นยอดบุญคือกันเด้ พุทโธมันบ่แม่นผู้อื่นเด้ มันคือพระพุทธเจ้า มันบ่แม่นพระสารีบุตร บ่แม่นพระโมคคัลลา คำว่าพุทโธคือผู้รู้ ผู้ตื่น ผู้เบิกบาน หมายถึงพระพุทธเจ้า ถ้าเฮามีพุทโธ ลมหายใจเข้าออกเฮานี่มีพุทโธ พุทโธ พุทโธ ลมหายใจเข้าพุท ลมหายใจออกโธ มันเป็นการระลึกนึกถึงพระพุทธเจ้า มันเพิ่มบุญเฮาซั้นเด้ เพิ่มบุญเฮา หรือจะดูแต่ลมหายใจเข้าออก ลมหายใจเข้ากำหนดรู้ ลมหายใจออกกำหนดรู้ รู้ว่ามันเป็นหยัง รู้ว่ามันเป็นของไม่เที่ยง รู้ว่ามันเป็นของเป็นทุกข์ รู้ว่ามันเป็นของเป็นอนัตตา ก็พยายามเฮ็ดอยู่จั่งซั้นล่ะ เฮ็ดอยู่จั่งซั้น เพราะว่าชีวิตร่างกายสังขารของเฮานี่ มันบ่ยั่งยืน มันบ่ยั่งยืน อย่างที่ยกตัวอย่างให้โยมฟังนั่นล่ะ ว่าคันเห็นว่าร่างกายของเฮานี่ คันปราศจากวิญญาณแล้ว มันก็สินอนถิ่มอยู่คือท่อนไม้ หาประโยชน์บ่ได้นะ หาประโยชน์บ่ได้ ที่มันสิเป็นประโยชน์ตอนที่เฮามีชีวิตอยู่นี่ รีบเร่งเอา รีบเร่งให้ทาน รักษาศีล ภาวนา และก็องค์ของการให้ทานก็เฮ็ดตามนั่นเด้อ เฮ็ดตามที่บอกมานั่นละ ก็คือทานของท่านผู้รู้มีอยู่แปดประการ วิธีการให้ทานที่ถูกต้องก็คือสามประการ สามคือหยัง สามคือทาน สองก็คือศีล สามก็คือภาวนา ฉะนั้นมื้อนี้เว้ามาสมควรแก่เวลา ขออนุโมทนากับพ่อบุญส่งพร้อมทั้งครอบครัว ญาติมิตรพี่น้องเด้อ บุญกุศลอันใดที่พวกท่านทั้งหลายได้กระทำบำเพ็ญมาแล้วในอดีต กำลังบำเพ็ญอยู่ หรือจะบำเพ็ญต่อไป ขออนุโมทนาอย่างยิ่ง บุญกุศลอันใดที่อาตมาภาพพร้อมด้วยคณะสงฆ์ได้ประพฤติปฏิบัติมา ด้วยการบวชในพระศาสนา รักษาศีล เจริญสมาธิ เจริญปัญญา แสดงพระธรรมเทศนาในครั้งนี้ ด้วยอำนาจแห่งคุณพระรัตนตรัย คือพระพุทธ พระธรรม พระสงฆ์ ขออุทิศบุญนี้ถึงแก่หมู่ญาติของพวกเฮาทุกท่านทุกคนที่ล่วงลับละโลกนี้ไป ญาตินั้นอาจเป็นพ่อเป็นแม่ เป็นปู่เป็นย่า เป็นตาเป็นยาย เป็นสามีภรรยา ลูกหลาน หรือแม้กระทั่งเปรตญาติ ตลอดจนเหล่าเทพเทวาผู้ปกปักรักษาสถานที่แห่งนี้ เหล่าเทพเทวานาคครุฑคนธรรพ์ ผู้อาศัยอยู่ ณ สถานที่แห่งนี้ เหล่าเทพเทวาผู้ปกปักรักษาญาติโยมทุกคน นายเวรผู้ติดตามพวกท่านทั้งหลาย และสรรพสัตว์ทั้งหลายผู้ตกทุกข์ได้ยาก ผู้มีความลำบาก ผู้เคยเบียดเบียนกัน ตลอดจนพวกสัมภเวสี ผู้ท่องเที่ยวหาที่เกิด แสวงหาที่เกิด ผู้ไร้ญาติขาดมิตร จงอธิษฐานรับบุญ เมื่อได้บุญแล้วตกทุกข์ให้พ้นจากทุกข์ มีสุขให้สุขยิ่งๆ ขึ้นไป มีความสุขแล้ว มีอานุภาพแล้ว โปรดปกป้องคุ้มครองพวกพี่น้องลูกหลานญาติมิตรทั้งหลาย ให้มีแต่ความสุข มีแต่ความเจริญยิ่งๆ ขึ้นไป จงทุกท่านทุกคนเทอญ